స్నోఫీ అటాక్ నాన్న బుక్కు నో కమ్ హియర్ నో నాన్న కమాన్ చెప్పు ఫాలో మీ రజా కమ్ హియర్ షూ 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 ఇక్కడ లేదు మాస్కిటోస్ కమ్ హియర్ ఫాలో మీ చెప్పు ఫాలో మీ నాన్న छू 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 हम लोग मॉस्किटो अटैक कर रहे हैं अभी कमान चुप्पू फॉलो मी नाना फॉलो मी बुज्जी बालकनी वेट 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 नाना वेट ओके अटैक नाना मॉस्किटो अटैक नाना अरवको नाना इकड़ा बट अरवको रजा ओके No mosquito, Nana. No mosquito. Come on. Come on. No mosquito, Raja. No mosquito. ఇంకా ఆఫ్ చేద్దామా? ఆఫ్ చేసేద్దాం. ఆఫ్ అయిపోయింది. No mosquito, Nana. No mosquito చెప్పు. టేక్ రెస్ట్. మమ్మీ అన్నీ చెక్ చేసింది. No mosquito. నాట్ సింగిల్ మస్కిటో నాన్న ఓకే నాన్న చెప్పు ఓకే టేక్ రెస్ట్ నాన్న ఓకే నాన్న బుబ్బు